에어엉 야 임마 그만해라 임마 아휴 얘 또 다 오지 봐봐 얘 미드만 와 대단 소리 하지 마십쇼 아 다메오 브라더 하아 나이스 자만찌럭이 멍청아 설마 죽나 오 오오오 나리 제발 형 으아 으아아아 됐어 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 제발 제발 제런지 제발 무빙 제발 제발 으아 제발 신이시여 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 오 오 와 나이 고래 오 쉿 야 미안 티치야 고마웠어 니가 날 후회해줘서 난 살 수 있었다 고맙다 덕분에 덕분에 살았어 너의 호의 때문에 내가 살았다 아 뭐야 아이씨 아이씨 아 그만와라 그만와라 진짜 아 이거 아니지 아 진짜 그만 고마워라 많이 묵었다 고마워라 많이 묵었다 아아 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 형 어 어 어 이 녀석이 아아 아아 그만해 아 나 좀 그만 괴롭혀 이 녀아 아아 진짜 고마워라 아아 아아 진짜 고마워라 고마워라 많이 묵었다 아아 아아 바킹 제 무슨 원한이 있으세요? 대체 왜 나한테 그래요? 대체 왜 나한테 그래요? 대체 왜 나한테 그래요? 대체 왜 나한테 나한테 그래요 아 아우 노틸 킬 나 OC 좀 야 내가 왜 타워야 어어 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 나 버리면 나 버려야 돼 이거 미안해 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 애들아 미안해 애들아 미안해 진짜 미안해 나 이거 저 어떻게 할 수가 없었어 나 나 미안해 나 갈 수가 없었어 미안해 미안해 이거라도 막아야지 난 눈물이 좋 미안해 미안해 이거 가누 못잡았어 자기야 아아 자기야 망했어 블리츠 제발 달려줘 제발 야 고마워라 고마워라 형 많이 묵었다 형 고마워라 리신 고마워라 리신아 왜그래 형이야 형 탈론이야 형 제논이야 형 제논이야 형 제논이야 형 제논 제논 몰라 제논 몰라 이 자식아 제논이야 나 자 지금 당장 제논 유튜브 들어가서 구독 누르시면 완벽한 이벤트를 함께합니다 이거 완전 깨이득 한번 제논 다음